ใช่ ทางมึงก็เตะมาดิ เอาตามมาได้เลยพี่น้องเอ้ย เอาต่อไป อาจจะเป็นผู้คุณพลาดเลยครับเพื่อน พลาดจริงๆเลย ถ้าเบิ่งนะพี่น้องเอ้ย ถ้าเบิ่งบั้งไฟบะหกเกย เดินทางมาจากแจ้งจอก มักอีหลีทางไทยเอ้ย เจ้าของบั้งไฟ ทักทายสบายดีพี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้เฮาก็ยังเกาะติดกับทีมงานเสียบั้งไฟอยู่พี่น้อง นี่กล้องเข้าไปพี่น้องเบิ่งเลยพี่น้อง เพราะว่าช่วงนี้ละแดดหลายแน่ คนก็หุบอยู่ในฮ่มพี่น้อง ออกแดดบ่ได้ ก็เลยลูกสาวสาวน้อยก็มาเตรียมมาเสียบั้งไฟขึ้นเดียวของเฮาพี่น้อง นี่ สาวสาวน้อยเห็นแต่หัวพี่น้องดึงเข้ามาเลยพี่น้อง ทีมงานที่สิขึ้นใส่บั้งไฟเตรียมรอถ่าจูดพี่น้อง เตรียมยัดหยังมาแล้วพี่น้อง บาดนี้เตรียมถ่าจูดแล้วพี่น้อง นับแล้วพี่น้อง นับแล้ว พุ่นเตรียมจะขึ้นอีกแล้วพี่น้อง ต่อแล้ว จับจวดเลยพี่น้อง บ่ต้องเตรียมจับเวลาอีกพี่น้อง เพราะว่าบั้งไฟเฮามันมีหลาย จูดอย่างเดียว ถ่าเสียอย่างเดียวพี่น้อง ทีมงานที่ว่าอยู่ใต้ล่างก็ดีเนาะ คุณ นับหนึ่ง สอง สาม ไปแล้ว ดังกันลิบเลย มันคิดซะๆ แต่นั้นลมพี่น้อง บั้งนี้ขึ้นไปจนลิบเบรกพี่น้อง ต่อมาก็จะแนมมาอีกบั้งที่สองที่สามตามมาพี่น้อง ว่ากล้องมาทางลุ่มก็ โอ้ ไงกุ้มเลยพี่น้อง เห็นแต่เมฆควันเลยพี่น้อง พุ้น บาดนี้ทางนี้เตรียมต่ออยู่พี่น้อง ต่อขึ้นอยู่แล้วพี่น้อง ต่อขึ้นแล้วนี่ อู้ ตัวไวสมควรพี่น้อง จุดเป็นจุด ฮอดกล้องมาทางล่างกับเบรกควันกุ้มเลยพี่น้อง จะเอาจับกล้องเข้ามาให้พี่ให้น้องเบิ่ง ผู้ชายผู้สาวพี่น้องที่เตรียมจะมาเสียบั้งไฟนี่ เขาเจ้าก็มีบั้งไฟอยู่ได้พี่น้อง ถือเบิ่งเบิ่งนาน ทางพุ้นก็ล้างก้นบั้งไฟพี่น้อง หรือว่าล้างตูดมันพี่น้อง ทางนี้เกียมถ่าจูดพี่น้อง มีหน้าที่จูดก็จูดอย่างเดียว ทีมงานหมดนี้ก็ดี บ่ต้องซักซ้าเสียเวลาว่ะ มีหน้าที่จูดจูด จูดล้างก็ล้างพี่น้อง ขึ้นไปแล้ว ย่ำเลยพี่น้อง ย่ำแล้ว จากนั้นเกียมถ่าจูดเลยพี่น้อง นับเวลาให้กันแล้ว ทางลุ่มก็ดีพี่น้อง เกียมจะปล่อยแล้วพี่น้อง ไปแล้ว พุ้นเรียกกดพี่น้อง เห็นแต่ควันขนัวลงมาแล้ว ทางทีมงานกรรมการก็ว่า ทางทีมงานจูดนี่ก็บ่ได้สนใจนะ กรรมกรกรรมการพี่น้อง มีแต่ว่าต่อแล้วแล้วแหละ มันปล่อย ต่อแล้ว ปล่อยเลย นี่ขึ้นไปแล้ว บั้งนี้พี่น้อง วิดปดพี่น้อง เสียดายแต่ว่าบ่อนเฮาอยู่นี่มันบังหน้าม่วงพี่น้อง ก็เลยเบิ่งบ่คักปานใดเนาะ นั่น ฮอดกล้องลงมาทางลุ่มกับทีมงานสาวเสื้อแดงจัดการเองเลยเด้อพี่น้องเอ้ย ขึ้นค่ายเองเลย งานนี่ขึ้นห้างเองเลย บ่ต้องเสียเวลาซักซ้าพี่น้อง เพราะเป็นบั้งของเพิ่นเองเนาะ เพิ่นก็เลยขึ้นเอง เฮาก็ดึงกล้องเข้ามาให้พี่ให้น้องเบิ่งคักเลยพี่น้อง เสียดายแต่อยู่ไกลพี่น้องเอ้ย ก็เห็นหน้าผู้สาวเสื้อแดงบ่คักปานใดนะ เตรียมถ่าจับบั้งไฟเฮ็ดเองเลยพี่น้อง เลงพองานเนี้ย ถึงทางทีมงานกรรมการเพิ่น หรือว่าขาเสียทางล่างก็ย่านสาวเสื้อแดงตกพี่น้อง เพราะว่าส่ำเพิ่นตกลงมานี่นะ คนฮับน่ะคือสิมีหลายอยู่พี่น้อง นี่ดึงเข้ามาทางทีมงานหมู่เพิ่นก็เสียทางล่างพี่น้อง แต่ส่วนตัวลาวนั่นพุ้นละ ทางปลายห้างบั้งไฟพอดีพี่น้อง รอลุ้นไปนำกันพี่น้อง ว่าบั้งของเพิ่นมันจะขึ้นหรือมันจะลงนี่ เตรียมถ่าจูดแล้วพี่น้อง เดี๋ยวจะดึงเข้ามาให้พี่ให้น้องเบิ่งใกล้ๆเลยนี่ รอลุ้นนำเข้าบั้งไฟ เป็นบั้งไฟของผู้สาวพี่น้อง เขาเจ้าก็ต้องเฮ็ดนี้การลีลาแบบรอลุ้นไปนำกันพี่น้อง เหมือนกันกับรอลุ้นเลขออกนี่แหละ นี่ก็รอลุ้นไปนำกันพี่น้อง ซั่นเถอะ ทางกรรมการนับเวลาให้ แต่ทางนี้ยังบ่ฟ้าวปล่อยพี่น้อง เพราะว่าให้รอลุ้นไปนำกัน ให้พี่ให้น้องเบิ่งรอลุ้นไปนำกันพี่น้อง แต่ว่างานนี้จะถ้าคนมาชมมาเชียร์หลายๆก่อนพี่น้อง เดี๋ยวเพิ่นจะปล่อยให้พี่ให้น้องเบิ่งเลยพี่น้อง นี่เตรียมยืนไปยืนมานี่แล้วพี่น้อง รอลุ้นเบิ่งกรรมการนี่นับสามสี่เทื่อแล้วนะพี่น้อง แต่ว่างานนี้นะเพิ่นจะบ่พลาดแล้ว บาดนะปล่อยแล้วพี่น้อง วิดแล้วพุ้น ขึ้นแล้วพี่น้อง เล็บเลยพี่น้อง ลงมาทางนี้ก็เห็นแต่เพิ่น ตึงเตาะตองตวงลงมาแล้วพี่น้อง ลงมาแล้วบาดนี้ ตกพี่น้องเอ้ย ทีมงานกรรมการรอท่าตามเก็บเพิ่นละบวกตกพี่น้อง บาดเพิ่นยังพื้นป้อนพี่น้องลงมา บ่อาการผิดหวังพี่น้องเอ้ย คิดว่าสาแสดงสิตกหางบั้งไฟ แต่ว่าถ้าได้ลาวบ่ตก ลาวก็เป็นโปรเซียนระดับหนึ่งของทีมงานบุญงานนี้พี่น้อง ที่ว่าลาวขึ้นมานี้ก็ปล่อยขึ้นมางานนี้ก็คือสิแม่นเป็นทีมงานเซียนบั้งไฟเพิ่นพี่น้อง ขึ้นไปแล้วพี่น้อง เตรียมจะต่อจูดอีกพี่น้อง เอาให้กันรู้แต่ว่าพี่น้องเอ้ย เอามาหมุนมาคืน ทั้งรถมิตรภาพ บ้านนาแปง จะรู้แต่ อ้าว พี่น้อง ทางทีมงานเซียนบั้งไฟเต้นอยู่ห่างเทิงบั้งไฟเลยพี่น้อง โอนเฮ็ดแล้วบาด เฮ็ดแบบบ่เกรงใจไผพี่น้อง เต้นอยู่ห่างเทิงบั้งไฟเลยบาด โอ้ คักๆ พี่น้อง งานนี้ทั้งกรรมการเพิ่นก็นับรอลุ้นบั้งไฟอยู่พี่น้อง นับให้ไปแล้วพี่น้อง ปล่อยไปนะแม่ ทางทีมงานเฮาก็ดี นี่ปล่อยแล้วพี่น้อง เดี๋ยวมันจับหัวมันยันไว้เพื่อสิปล่อยขึ้นพี่น้อง ควันน่ะเต็มเบิดที่มันดึงกล้องมาตมขึ้น โอ้ แต่พอเห็นขึ้นเม่นพี่น้องเอ้ย ฮอดกล้องมาทางลุ่มก็หมอกขนัวเลย นี่บ่อนเอาถ่ายก็ ปู๊ ตุ่มควันเข้าปากเข้าดังพี่น้องนะ เต้นต่อตองตวงเทิงบั้งไฟเลยนะ เต้นต่อตองตวงแล้ว แล้วเฮาก็จูดปล่อยไปอีก บั้งที่นี่ไป ไปที่แล้วพี่น้อง แล้ว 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 วิดปุ๊ดเลย บั้งนี้คอยเห็นแต่เบรกขนัวพี่น้อง นี่ฮอดลงมาทางลุ่มก็ควันเต็มเบิดเลยพี่น้อง พี่น้องเด้อ ลูกหลานเด้อ อย่าให้ผิดพลาดเด้อ เพราะนี่คือแม่นเป็นโค้งสุดท้ายท้ายสุดแล้วพี่น้องเอ้ย ผู้ใดมักคลิปนี้ฝากไลค์ ฝากแชร์ ฝากกดติดตามด้วยพี่น้องเอ้ย ให้เฮามีกำลังใจเฮ็ดคลิปอีกต่อไปพี่น้อง บ๊ายบาย เจอกันคลิปหน้าพี่น้อง กุ๊กกู